안녕하세요. 하미암입니다. 오늘은 제가 재정램박 첫 구매자분 구성을 가져왔고요. 총 3배 램박이고 2만원 구성이고 덤 2,000원으로 들어갔고 쿠폰도 이렇게 들어갑니다. 배송 포함 10,000원 이상이면 쿠폰이 들어가고 하나씩 보여드릴게요. 우선은 제가 덤을 챙기다 보니까 거의 2,000원어치를 넣었고요. 이 엽서 한 장하고 포토카드 이렇게 랜덤적으로 있고 제가 이거는 전부 다 출처를 모르는 아이들이라 가지고 그냥 덤으로 넣었습니다. 그리고 제 출처, 매력있는 슬로건, 이거는 그 유광 포토카드 재질의 토끼 열쇠 전국 슬로건이었고 그 정사각 슬로건이 한 세트씩 들어갑니다. 무편집으로 올라갈 것 같아요. 이거 습지님 출처, 이거는 시인님 출처고 소장만 해주시면 될 것 같아요. 이건 지니님, 아버님 공동 출처. 이거는 덤이 아니고 이거는 그 출처를 모르는 슬로건입니다. 스티커팩이 들어가고요. 민지님 출처 스티커팩, 그리고 제 출처 한 세트씩 들어갑니다. 이거는 떡메모지, 지민 오빠 떡메모지고 젠희님 출처고요. 제 출처 하트핀 버튼, 이거는 민지님 출처 원형 핀 버튼, 이것도 민지님 출처 원형 도무송 한 세트 들어갑니다. 제 출처 레트로 시리즈 엽서가 들어갑니다. 뒷면은 이렇게 돼 있어요. 포토카드가 한 세트씩 들어갑니다. 눈꽃 하늘님 출처고요. 전부 다. 이거 두 개는 시리즈인데 따로 보여드리진 않을게요. 포토 티켓이 엄청 많이 들어가는데 일단 제 출처 시리즈 한 세트씩 들어가요. 단체까지 들어가고 이건 도어마분께 구매해서 출처를 모르는 부티들 들어갑니다. 이건 세렌디피티 폴라로이드 시리즈고 이 안에 8도안이 들어가 있고요. 이건 책갈피 시리즈인데 이거는 안 보여드린 지 오래돼서 보여드릴게요. 스타드림 재질이에요. 그리고 제 출처 미니 슬로건 한 세트 들어갑니다. 이렇게 해가지고 2만원 구성이었고요. 구매 의사 있으신 분들은 제가 댓글에 달아놓을 테니까 그거 봐주시면 될 것 같아요. 영상 마치도록 하겠습니다. 안녕.